మాతాజీ. హరే కృష్ణ ప్రభుజీ. కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ మాతాజీ ప్రణామాలు. సో నిన్న 15వ అధ్యాయం చూసాము. ఈరోజు 16వ అధ్యాయంలో ముఖ్యమైన శ్లోకాలు కొన్ని చూద్దాము. ఇస్కాన్ బెంగళూరు చైతన్య చరితామృత క్లాస్ అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, राम हरे राम राम हरे हरे. हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण कृष्ण हरे राम हरे హరే కృష్ణ అందరికి. సో హరే కృష్ణ 16వ అధ్యాయం ఆయన యొక్క యవ్వనం గురించి చెప్తోంది. ఇప్పుడు బాల్యం చూసాము, నిన్న కౌమార్యం చూసాము, ఈ రోజు యవ్వనం గురించి చూడబోతున్నాము. అయితే ఈయన కైశోరలీల, నిన్నేమో పౌండ్యం అన్నాం, ఈరోజు కైశోరలీల అంటున్నారు దీన్ని. సో అంటే ఆయన పెద్దవాడవుతున్న సందర్భంలో ఆయన జీవితంలో జరిగిన విషయాలు. సో ఇక్కడ క్లుప్తంగా చెప్పాలి అంటే, మరి ఆయన ఈ వ్యాకరణాన్ని చదివి మరి పెద్ద పెద్ద వ్యాకరణంలో పండితులందరినీ కూడా ఆయన ఓడించడం జరిగింది. ఆ తర్వాత మరి బెంగాల్ వెళ్ళడం, ఈ తూర్పు బెంగాల్ అంటే ఈ రోజున మనం బంగ్లాదేశ్ అంటున్నాము, ఆ ప్రాంతానికి వెళ్ళడం, అక్కడ మరి ఈ సంకీర్తన ఉద్యమాన్ని ఆయన ప్రవేశపెట్టడం జరిగింది. అక్కడ తపన మిశ్ర అనే ఆయన కలిసి ఆయనకు ఆధ్యాత్మిక జీవనం ఎలా ఉండాలి అనేది కొంత నేర్పి ఆయనను వారణాసి వెళ్ళవలసిందిగా ఆదేశించడం జరిగింది. అయితే ఈయన ఈ తూర్పు బెంగాల్లో ఉన్నప్పుడు ఆయన భార్య లక్ష్మీదేవి, ఆవిడ పాము కాటనండి లేదంటే ఆయన లేని బాధతో అయినా అవ్వనివ్వండి, ఆవిడ ఈ రకంగా ఈ ప్రపంచాన్ని వదిలింది అని చెప్పి ఇక్కడ మనకి తెలియజేస్తున్నారు. సో ఆయన ఇంటికి వెళ్ళిన తర్వాత మరి తల్లి దుఃఖంతో ఆవిడ లక్ష్మీదేవి యొక్క ఆవిడ వెళ్ళిపోవడం వల్ల ఈ తల్లి చాలా దుఃఖంలో కూడా ఉన్నది. ఆ తర్వాత ఇక తల్లి దుఃఖ ఉపశమనం కోసం ఆవిడ యొక్క అభ్యర్థనను మన్నించి ఆయన మళ్ళీ విష్ణుప్రియాదేవి అనే ఒక స్త్రీని వివాహం ఆడటం జరిగింది. అయితే ఇక్కడ
ఇంకొక విషయం కూడా ఏం చెప్పారంటే, వ్యాకరణంలో కేశవ కాశ్మీరి అనేటటువంటి ఒక పెద్ద పండితుడు ఉండడం, ఆయన మరి ఆయనను ఈయన పాండిత్యంలో ఓడించడం జరిగింది. అంటే ఆయన కొన్ని ప్రార్థనలు గంగా నది మీద చేయడం, ఆ ప్రార్థనల్లో మరి కొన్ని గొప్ప విషయాలు ఉన్నవి, విలక్షణమైన విషయాలు ఆ పండితుడు ఆ ప్రార్థనలో చూపిన పాండిత్యం ఉన్నది. అలాగే కొన్ని పొరపాట్లు కూడా ఉన్నాయన్నమాట. సో అవి చైతన్య మహాప్రభు చెప్పడంతో ఆయనను కూడా ఓడించడం జరిగింది. ఆ తరువాత ఆ కాశ్మీరు పండితుడు మరి భగవంతుడికి, చైతన్య మహాప్రభుకి ఏ రకంగా శరణాగతుడయ్యాడు అన్నది కూడా ఇక్కడ చూస్తాము. సో మనకి ముఖ్యంగా మనం చూడవలసింది ఇక్కడ ఎక్కడి నుంచి అంటే, ఆయన వందనాలు అర్పిస్తూ మళ్ళీ ఇక్కడ ప్రారంభిస్తారు. సో అప్పటి వరకు మరి ఆయన మనం ఇప్పటి వరకు చూసిన విషయాలన్నీ కూడా జరిగాయి. ఆ తరువాత మరి ఈ ఆయన వృందావనదాస్ ఠాకూర్కు వందనాలు అర్పిస్తూ మరి ఈ ఇక్కడి నుండి ఈ చరిత్రను చెప్పడం ప్రారంభించారు. సో ఒకరోజు మరి పౌర్ణమి రోజున ఆయన గంగా నది ఒడ్డున కూర్చున్నప్పుడు చాలా మంది శిష్యులతో కూర్చుని ఉన్నారు. ఎన్నో విషయాలు చర్చిస్తున్నారు, ఆధ్యాత్మిక విషయాలు, తర్వాత ఈ చదువుకు సంబంధించిన విషయాలు, ఇవన్నీ కూడా వాళ్ళు శిష్యులతో చర్చిస్తున్నప్పుడు ఈ కేశవ కాశ్మీరి పండితుడు అనే ఆయన అక్కడికి రావడం జరిగింది. సో అక్కడ ఆయన అంటే గంగా నదికి ప్రార్థనలు సలపడానికి వచ్చి చైతన్య మహాప్రభువును అక్కడ కలవడం జరిగింది. అప్పుడు ఎంతో ప్రేమతో ఆయనకు స్వాగతం పలకడం చైతన్య మహాప్రభు చేయడం జరిగింది. అయితే కేశవ కాశ్మీరి వారు ఆయనకి గర్వం ఉండేది, మరి నేను పెద్ద పండితుడినని. సో అంత మర్యాదగా ఈ చైతన్య మహాప్రభుతో ఆయన మాట్లాడలేదు. అంటే నేను చాలా గొప్ప పండితుడిని అనేటటువంటి అహంకారం కొంత ఆయనలో ఉండబట్టి ఏమన్నాడంటే, నువ్వేదో వ్యాకరణం నేర్పిస్తావని విన్నాను, నీ పేరు నిమాయి పండితుడని కూడా విన్నాను, నీ గురించి చాలా మంది నువ్వు చాలా వ్యాకరణంలో ఎంతో ప్రసిద్ధి చెందావని, నీకు ఎంతో ఎంతో వ్యాకరణ జ్ఞానం ఉన్నదని విన్నాను. అంటే నువ్వు ప్రారంభ స్థితిలో ఉన్న వాళ్ళకి వ్యాకరణం నేర్పించేవాడివని విన్నాను, చాలా బాగా నేర్పిస్తావు. అంటే ప్రారంభికులకు మాత్రమే చెప్పేటటువంటి నేర్పరితనం, చెప్పేటటువంటి పాండిత్యం ఉన్నది అన్నట్లుగా ఒక రకమైన గర్వంతో ఆయన మాటలు అంటున్నా కూడా, నువ్వు చాలా పేరున్న వాడివిని విన్నానని చెప్తున్నా కూడా, నువ్వు ప్రారంభకులకు చెప్పేవాడిలాగా విన్నాను అన్నమాట వాడటం జరిగింది. సో నువ్వు ఈ కలాప వ్యాకరణం నేర్పిస్తావట కదా, నీ విద్యార్థులందరూ కూడా ఈ వ్యాకరణంలో చాలా మంచి నేర్పరులయ్యారు అని నేను విన్నాను, మంచి ప్రావీణ్యాన్ని సంపాదించారని ఆయన అనడం. అప్పుడు చైతన్య మహాప్రభు, అవును, నాకు ఇలా ఒక వ్యాకరణ గురువుగా ఒక పేరున్నది, కానీ నిజానికి ఈ వ్యాకరణంతో నాకున్న పాండిత్యం మీద నేను నా శిష్యులను ఆకట్టుకోలేదు, అలాగే అని చెప్పి ఆయన చెప్పడం జరిగింది. సో మీరు చాలా పెద్ద పండితులు కదా, అన్ని రకాల గ్రంథాలలో కూడా మీరు పాండిత్యాన్ని సంపాదించారు, మరి చాలా పెద్ద పెద్ద కవిత్వం రాయగల ప్రావీణ్యత మీకున్నది, నేనేదో చిన్నవాణ్ణి, ఏదో ఒక చిన్న విద్యార్థిని, అంతకంటే నా గొప్పతనం ఏమీ లేదు, అంతకు మించిన వాడిని కాదు నేను అని చెప్పేసి ఆయన చెప్పడం. కాబట్టి మీ యొక్క కవిత్వంలో మీకున్న ప్రావీణ్యతను నాకు వినాలని ఉన్నది, మీరు గనక దయతో ఈ గంగామాత యొక్క వైభవాన్ని మీరు వర్ణిస్తే నాకు వినాలనుంది, మీరు గొప్ప పండితులు కదా, దయచేసి ఈ గంగామాత యొక్క వైభవం ఏంటో మీ పాండిత్యంలో కొంచెం వివరించండి, నాకు వినాలనుంది అని చైతన్య మహాప్రభు ఆయన్ని కోరడం జరిగింది. అప్పుడు ఈ కాశ్మీరీ పండితుడు, కేశవ కాశ్మీరి ఆయన పేరు,
అది విని చాలా గర్వపడిపోయి ఒక గంటలో ఒక 100 శ్లోకాలు ఆయన కూర్చడం జరిగింది. ఏది గంగా నదిని స్తుతిస్తూ. సో అప్పుడు ఈ చైతన్య మహాప్రభు ఆయనను చాలా కొనియాడుతూ, మరి నిన్ను మించినటువంటి కవి ఇంకెవరు ఈ ప్రపంచంలో లేరు, మరి ఇంత స్వల్ప సమయంలో 100 శ్లోకాలను నేను అడిగిన వెంటనే గంగా నది మీద ఆయన కూర్చోడం జరిగింది కాబట్టి నిన్ను మించిన వాడు ఇంత ఎవరూ లేరు. నీ కవిత్వం కూడా చాలా కష్టమైన కవిత్వం, అందరూ అర్థం చేసుకోలేరు. నువ్వు సరస్వతి మాత మీరే అర్థం చేసుకోగలంత కష్టమైనటువంటి శైలిలో ఉన్నది మీ కవిత్వం. కానీ నువ్వు ఒక్క శ్లోకానికైనా మాకు అర్థం చెప్తే మేమందరం విని మీ నోటి నుండి చాలా సంతోషిస్తాం. ఇది ఎంతో కవిత్వం మీరు రాశారు, కానీ మా అందరికి ఇది చాలా కష్టమైన భాషగా ఉంది, అందరికీ అర్థం అవ్వదు. ఎవరికి అర్థం అవుతుందంటే రాసిన మీకు, ఆ సరస్వతీదేవికి అర్థం అవుతుందేమో, మాలాంటి వాళ్ళకి అర్థం కాదు. కాబట్టి ఒక్క శ్లోకం దయచేసి మీ నోటి నుండి మా అందరికీ దాని యొక్క అర్థాన్ని వివరించండి అని చెప్పి ఆయన అభ్యర్థన చేయడం జరిగింది. అప్పుడు ఈ దిగ్విజయి అయిన కేశవ కాశ్మీరి ఏ శ్లోకం కావాలి అని చెప్పి ఆయన అడుగుతారు. సరే చెప్తాను, అయితే మీకు ఏ శ్లోకాన్ని వివరించమంటారో చెప్పమని అడగడం జరిగింది. అప్పుడు చైతన్య మహాప్రభు ఒక శ్లోకాన్ని ఆయన పలికారు. ఈయన వ్రాసినటువంటి 100 శ్లోకాల్లో ఆయన ఒక శ్లోకాన్ని చదవడం జరిగింది. చదివి ఈ శ్లోకం గురించి చెప్పండి అని ఆ శ్లోకాన్ని ఆయన చదివారు. ఏమిటి ఆ శ్లోకం? ఈ గంగాదేవి యొక్క ఘనత ఎప్పటికీ కూడా వర్ధిల్లుతుంది. ఆవిడ ఎంతో అదృష్టవంతురాలు. ఎందుకు అంటే మహావిష్ణువు పాదాల నుంచి ఉద్భవించింది కాబట్టి, దేవదేవుడైన విష్ణు పాదాల నుంచి ఉద్భవించిన ఈ గంగా నది ఆవిడ అదృష్టం కొనియాడదగ్గది. ఆవిడ మరి అదృష్ట దేవతలు నెక్స్ట్, మరి ముందు లక్ష్మీదేవిని అంటాము, తరువాత మరి ఆవిడ తర్వాత ఈవిడే. కాబట్టి ఆవిడను దేవతలు మరి మానవులు అందరూ కూడా ఆవిడ్ని ఆరాధిస్తారు. ఆవిడకి ఎన్నో శుభ లక్షణాలు ఉన్నాయి. మరి ఆవిడ శివుడి యొక్క శిరస్సు మీద ఆవిడ ఉంటుంది, నాట్యం చేస్తూ ఉంటుంది అని చెప్పి ఆ గంగా నదిని గురించి ఈ శ్లోకం చైతన్య మహాప్రభు చదివి ఇది కావాలి అని అడిగినప్పుడు ఆయన ఆశ్చర్యపోతారనమాట. ఈ శ్లోకాన్ని చదివి దాని యొక్క అర్థాన్ని చెప్పు అని చెప్పినప్పుడు ఈయన ఆశ్చర్యపోయి, నేను అన్ని శ్లోకాలని కూడా ఒక వాయువులాగా నేను కూర్చాను, నువ్వు ఇంత వెంటనే నువ్వు ఒక్క శ్లోకం కూడా అంత వెంటనే కంఠస్థం చేయడం అంత ఈజీ కాదే, నీకు ఈ శ్లోకం ఇంత కంఠస్థంగా ఎలా వచ్చింది అని ఆయన ఆశ్చర్యపోతాడు. అంటే నేను వాయువేగంతో పూర్తి చేశాను ఈ 100, అంటే నేనంటే పండితుణ్ణి, నేను పూర్తి చేశాను ఇంత కష్టమైన శ్లోకాలు. మరి నీకు అలా వినడంతోనే, నువ్వు అలా ఒక్కసారి చూడడంతోనే నీకు ఈ శ్లోక ఇంత కంఠస్థంగా నువ్వు ఎలా చెప్పేస్తావు కంఠస్థంతో అని చెప్పి ఆయన ఆశ్చర్యపడటం జరిగింది. అప్పుడు చైతన్య మహాప్రభు భగవంతుడి కరుణ వల్ల కొంతమంది గొప్ప కవులు అవ్వచ్చు, అలాగే ఆయన కరుణ వల్ల ఇంకా కొంతమంది మరి అన్నీ వెంటనే గుర్తుంచుకునే జ్ఞాపక శక్తి ఉండేవాళ్ళు కొందరుంటారు. మీ బోటి వాళ్ళేమో గొప్ప భగవత్ కరుణ వల్ల గొప్ప పండితులు అవ్వచ్చు. ఇంకా కొంతమందికి ఇలా చూస్తే అలా ఏక సంగ్రహి అంటారు కదా, ఒక్కసారి చూడగానే వాళ్ళకి అర్థమయ్యే శక్తి ఇంకా కొంతమందికి ఉంటుంది అని చెప్పి చైతన్య మహాప్రభు సమాధానం చెప్పినప్పుడు ఆయన ఈ సమాధానానికి తృప్తిపడి ఆ బ్రాహ్మణుడైన కేశవ కాశ్మీరి ఆ శ్లోకానికి అర్థం చెప్పడం జరిగింది. అప్పుడు చైతన్య మహాప్రభు దీంట్లో ఉన్న ప్రత్యేక లక్షణాలు, ఈ శ్లోకాల్లో ప్రత్యేక లక్షణాలు ఏమిటో, దీంట్లో ఉన్న లోపాలు ఏమిటో అవి కూడా కొంచెం వివరించండి అని అడగడం జరిగింది. ఆయన ఎప్పుడైతే ఈ అర్థాన్ని వివరించారో చైతన్య మహాప్రభువు ఈ మాట అన్నారు. అయితే ఈ శ్లోకంలో ఉన్న ప్రత్యేకత ఏమిటి, దీంట్లో ఉన్న లోపాలు ఏమిటి అనేసరికి బ్రాహ్మణుడు, దీంట్లో ఇంత కూడా నీకు లోపం అనేది లేదు, పైగా దీనికి ఎన్నో మంచి లక్షణాలు ఉన్నాయి అని చెప్పి ఆయన అనడం జరిగింది. అప్పుడు చైతన్య మహాప్రభు, నేను ఏదైనా మీకు చెప్తే
మీకు కోపం రాదంటే నేను ఒక విషయం చెప్తాను, దీంట్లో ఉన్న లోపాలు ఏమిటో నన్ను చెప్పమంటారా అని ఆయన అడగడం జరిగింది. అయితే అని నేను మీ సందేహం లేదు, మీ మీ యొక్క కవిత్వం అద్భుతంగా ఉంది, తప్పనిసరిగా భగవంతుని కూడా అది తృప్తిపరిచేంత గొప్ప కవిత్వం మీది, బాగుంది, సందేహం లేదు. కాకపోతే మనం పరీక్షిస్తే గనక దీంట్లో మంచి గొప్ప లక్షణాలు ఉన్నాయి, కొన్ని లోపాలు కూడా ఉన్నాయి అని ఆయన చెప్పడం జరిగింది. చెప్తూ చివరికి కాబట్టి దీనిని పరిశీలిద్దాం ఈ శ్లోకాన్ని అని చెప్పి ఈ చైతన్య మహాప్రభు అన్నారు. సో అన్నప్పుడు నువ్వు ఒక మామూలు వ్యాకరణ విద్యార్థివి, నీకేం తెలుసు ఈ ఇందులో ఉన్నటువంటి లోపాలు కానీ గొప్పతనం కానీ, నువ్వు ఈ కవిత్వాన్ని నువ్వు పరిశీలించే స్థితిలో నువ్వు లేవు, ఎందుకంటే నీకంత ప్రావీణ్యత లేదు అని చెప్పేసి ఆయన అనడం. అప్పుడు చైతన్య మహాప్రభు ఎంతో వినయంతో, నేను మీకు సరితూగక తగ్గవాడిని కాదు, కానీ నాకు బోధించమని అడిగాను. ఈ శ్లోకంలో ఉన్న ఒక శ్లోకాన్ని మీరు వివరించారు, రాయడం జరిగింది, వివరించారు. అయితే దీనిలో ఉన్న ప్రత్యేకత లక్షణాలు ఇంకా ఏమిటి, ఏమైనా లోపాలు ఏమిటి అన్నది నేను మిమ్మల్ని అడిగాను నాకు బోధించమని. ఎందుకంటే మీ అంత గొప్ప పండితుణ్ణి కాదు కాబట్టి, మరి మీ అంత బాగా నేను ఈ వ్యాకరణాన్ని కానీ వీటిని నేను చదవలేదు, కానీ దీనిని చూసినప్పుడు నాకు కొన్ని లోపాలు, కొన్ని మంచి విషయాలు కూడా ఉన్నాయి అని నాకు అనిపించింది అని చెప్పి ఆయన మర్యాదతోనే మళ్ళీ చెప్పడం ప్రారంభం. ఎంత గొప్పవాడిని కాదు, కానీ నాకు మరి ఇంత గొప్ప మీ అంత ప్రావీణ్యత పాండిత్యం నాకు లేకపోవచ్చు, కాకపోతే నేను కొన్ని పెద్ద పెద్ద వాళ్ళ దగ్గర విన్న విషయాలను బట్టి నాకేమనిపిస్తుందంటే ఈ శ్లోకాలు ఎన్నో శ్లాఘించదగ్గ పొగడదగ్గ విషయాలు ఉన్నాయి, అలాగే కొన్ని లోపాలు కూడా ఉన్నాయని నాకు అనిపిస్తోంది. కాబట్టి మీరు దయచేసి మీరెంతో పండితులు కాబట్టి నాకు వివరించమని అడుగుతున్నాను అని ఆయన మళ్ళీ మర్యాదగా అడిగినప్పుడు ఈ కవి, సరే అయితే ముందు నువ్వు చెప్పు, ఏవి మంచి నీకు ఇందులో కనపడిన శ్లాఘించదగ్గ గొప్ప విషయాలు ఏమిటన్నది, ఆ తర్వాత లోపాలు ఏమిటన్నది నువ్వు చెప్పు, నీకు కనిపించినవి ఏమిటో అని ఆయన అడిగారు. అప్పుడు దీంట్లో చైతన్య మహాప్రభు ఏం చెప్పారంటే, దీంట్లో 5 లోపాలు 5 గొప్ప విషయాలు ఉన్నాయి ఈ శ్లోకంలో. అవేమిటో నేను ఒకదాని తర్వాత ఒకటి చెప్తాను, నేను చెప్పింది విని మీ నిర్ణయాన్ని తెలియజేయమని ఆయన అడగడం జరిగింది. అప్పుడు అలా చెప్పి ఆయన మొట్టమొదటి లోపం అవిమృష్ట విధేయాంశ అనేది 2 సార్లు రావడం జరిగింది. అలాగే విరుద్ధమతి, భగ్నక్రమ, పునరాత్త ఒక్కొక్కసారి వచ్చింది అని చెప్పి ఆయన, అంటే కవిత్వం చేసేటప్పుడు వాళ్ళకు కొన్ని ఉంటాయి కదా రూల్స్. ఇప్పుడు ఉదాహరణకి కవిత్వంలో రకాలు ఉంటాయి, ఆట వెలది పద్యం అని, సీస పద్యం అని, ఇలా పద్యాల్లో ఏ రకంగా వాళ్ళు రాస్తారో, ఏ రకంగా అక్షరాలు వస్తాయో దానిని బట్టి ఛందస్సు అంటాం కదా. మీలో చాలా మంది తెలుగు వ్యాకరణం గుర్తుంటే ఛందస్సు అని చెప్పేసి లఘు, గురువు అని ఉంటాయి కదా. ఇక్కడ మీలో ఎవరికైనా గుర్తుందా తెలుగు వ్యాకరణం? సో ఆట వెలది పద్యానికి ముందు కొన్ని లఘువులు ఉంటాయి, కొన్ని గురువులు ఉంటాయి, ఒక ఆర్డర్లో ఉంటాయి. అలాగే సీస పద్యం అంటే ఆ సీస పద్యానికి వేరే ఆర్డర్లో ఉంటాయి ఈ లఘువులు గురువులు. సో అట్లా ఒక్కొక్క పద్యానికి వాళ్ళకి రూల్స్ ఉంటాయి. పద్యం రాసేటప్పుడు ఇష్టం వచ్చినట్లు రాయడానికి వీల్లేదు. ఆ మాటలు అంటే దీర్ఘం ఉన్నదేమో గురు అంటారు, దీర్ఘం లేని దాన్ని లఘు అంటారు. సో అలా అక్షరాలు కూడా ఒక ఆర్డర్లో ఉండాలన్నమాట. ఏ అక్షరం పడితే ఆ అక్షరం వాడేయడానికి లేదు వాళ్ళు. సో అంత కష్టం పోయట్రీ రాయడం, తెలుగు సంస్కృతం అంత ఈజీ కాదు. సో అందుకని ఆయన అవన్నీ పరిశీలించి అక్కడ ఉన్న అంటే ఆ చిన్న చిన్న వాటిల్లో ఆయన ఏమి లోపాలు చేసి ఉండరు. నేను ఎగ్జాంపుల్ చెప్తున్నా ఎలా కొన్ని రూల్స్ ఉంటాయో అన్నది. ఆ ఛందోబద్ధంగా రాయగల కెపాసిటీ ఇంత పెద్ద పండితుడికి ఎలాగో ఉంటుంది. ఆయన బ్రహ్మాండంగా రాశారని చైతన్య మహాప్రభువే పొగిడారు. కానీ
అంతటి పండితుడి యొక్క లోపాలు కూడా వెతకదగ్గ నైపుణ్యం ఈయనలో ఉంది, పాండిత్యం. అయినప్పటికీ ఆయన ఎంతో వినయంగా ఆ విషయాన్ని ఎలా చెప్పారనేది చూస్తున్నాం అనమాట. సో అక్కడ అవిమృష్ట విధేయాంశ అనేది 2 సార్లు వచ్చింది. అలాగే ఈ విరుద్ధమతి, భగ్నక్రమ, పునరాత ఒకసారి వచ్చాయి అని చెప్పి ఆయన లోపాలని చెప్పి, ఆ తర్వాత గంగానది మరి మహత్యం, ఆ గంగానది మహత్యం మరి ఇక్కడ మనకి తెలియదు, గంగానది మహత్యం ఇంకా తెలియదు. అయితే మనకి తెలిసింది ఏమిటి అంటే తెలిసిన విషయం ఇదం అంటే ఈ అని అర్థం అనమాట. సో ఈ గంగా నది అనేది అక్కడ గంగానది ఈ అన్నట్లుగా ఆయన వ్రాయడం జరిగిందట. సో ముందేమో ఈ గంగానది అంటేనే కదా మనకు గంగానది అన్నది తెలుస్తుంది. అలా కాకుండా గంగానది ఈ అన్నది తర్వాత చెప్పారు మీరు ఈ గంగానది అన్న విషయం, కాబట్టి అది కూడా కరెక్ట్ కాదు అన్నట్లుగా ఆయన ఇంకొక లోపాన్ని చెప్పడం జరిగింది. మరి ఇట్లా తెలిసిన విషయాన్నేమో చివరికి పెట్టి తెలియనిది ముందు పెట్టారు, అది అక్కడ పాయింట్. సో ఫలానా గంగానది అని చెప్పాలి, అలా కాకుండా ఆ గంగానది ఇది గంగానది అన్న విషయం ఇది ఇదం అన్న మాట చివరికి ఉంటే ఎలా? మరి మనకి తెలియని విషయం గంగానది అని చెప్పినప్పుడు ఫలానా ఇది గంగానది అన్న విషయం చెప్పలేదు, కాబట్టి తెలియని విషయాన్నేమో ముందు పెట్టారు, తెలిసిన విషయాన్నేమో తర్వాత పెట్టారు. కాబట్టి దాంతో ఏం జరుగుతుందంటే అక్కడ అర్థం సరిగ్గా చదివేవాడికి అర్థం కాదు, అంత క్లారిటీ రాదు అని చెప్పి ఆయన ఆ లోపాన్ని వర్ణించడం చెప్పింది. కాబట్టి ముందు ఈ విషయాన్ని తెలిపే మాటను ముందు వాడాలి, ఆ తర్వాత వర్ణనను వాడాలి అని చెప్పి ఆయన చెప్పారనమాట. ఎందుకంటే విషయం ఏమిటో తెలియకుండా వర్ణించి తరువాత ఇది విషయం అంటే అది మరి చెప్పే పద్ధతి కాదు కదా, చదివే వాళ్ళకి అది అర్థం కాదు అని చెప్పి అంత సూక్ష్మంగా ఆయన ఒక్కసారి చదివి ఇంతటి ఇన్ని విషయాలు ఆయన పరిశీలించి అందులో ఉన్న లోపాలు ఆయన ఇమ్మీడియట్గా అర్థమయ్యాయి. సో తర్వాత ఇంకా ఏం చెప్పారు, ద్వితీయ శ్రీలక్ష్మి అన్నమాట. అంటే ఆవిడ లక్ష్మీదేవికి తరువాత అదృష్ట దేవతల్లో సరే మొదట లక్ష్మీదేవిది స్థానం, తరువాత ఈవిడే అన్నట్లుగా చెప్పారు కదా ద్వితీయ శ్రీలక్ష్మి అని. ద్వితీయ శ్రీలక్ష్మి అనే లక్షణం అసలు తెలియనిది కాబట్టి ఈ అర్థం ఈ మాట ద్వితీయ శ్రీలక్ష్మి ఏమిటి, శ్రీలక్ష్మికి ద్వితీయం ఉందా? శ్రీలక్ష్మి అంటే శ్రీలక్ష్మి, ఇంకా ఆవిడే శ్రీలక్ష్మి. శ్రీలక్ష్మిని వంటి అదృష్టం అన్న మాట ఆయన క్లారిటీగా రాయకుండా ద్వితీయ శ్రీలక్ష్మి అనే మాట రాయడం కరెక్ట్ కాదు. సో ఈ మాట వాడటంతో అర్థం కూడా మరి అంతగా కరెక్ట్గా లేదు. అంటే నువ్వు అనుకున్న మీనింగ్ ఇక్కడ రాలేదు. శ్రీలక్ష్మి తర్వాత ఈవిడ ఆ అదృష్టం కొనియాడదగ్గది, అదృష్ట దేవతల్లో మొదట శ్రీలక్ష్మి తర్వాత ఈవిడే అన్న విషయం ఆయన చెప్పాలనుకున్నారు. కానీ ద్వితీయ శ్రీలక్ష్మి అనే మాట ఈ మాట చెప్పడానికి కరెక్ట్ అయిన వర్ణన కాదు, కరెక్ట్ అయిన పదం కాదు. ఈ విషయాన్ని వర్ణించడానికి అది సరి అయిన పదాన్ని మీరు ఎంచుకోలేదు అని చెప్పి ఆయన ఆలోపాన్ని కూడా చెప్పారు. కాబట్టి ఇక్కడ ద్వితీయ అనే మాట దానిని సూచించదు, రెండవ శ్రీలక్ష్మి అన్నది కాబట్టి అని ఆయన ఆలోపం కూడా చెప్పడం జరిగింది. అలాగే ఈ అవిమృష్ట విధేయాంశ అనే లోపం ఒకటి ఉంది. ఈ లోపమే కాకుండా ఇంకొక లోపం కూడా ఉంది, అది కూడా నేను చెప్తాను వినండి అంటూ మరి భవానీ భర్త్ర అనేటటువంటి మాటను మీరు వాడారు చాలా తృప్తితో. కాకపోతే ఇది కొంత ఆ మాటలో కొంత తేడా వస్తుంది ఈ మాట వాడడం వల్ల అంటున్నారు. అంటే భవానీ ఎవరు? శివుడి భార్య ఆవిడ కదా. కానీ ఆవిడ భర్తను మనం చెప్పినప్పుడు అంటే శివుడి గురించి చెప్పినప్పుడు ఆ మాట ఎలా ఉంది అంటే ఆవిడకి ఇంకొక భర్త ఉన్నట్లుగా ఉన్నది అని చెప్పి చెప్పారనమాట. ఆ మాట వాడే తీరు ఎలా ఉంది అంటే
ఆయన శివుడిని మనం అక్కడ మీరు శివుడిని గురించి చెప్పినప్పుడు ఈ మాట వాడటం ఎలా ఉంది అంటే ఆవిడకి ఇంకెవరో భర్త ఉన్నారు అని అనిపిస్తుంది అని చెప్పి ఆయన అనడం జరిగింది. కాబట్టి అది కూడా కరెక్ట్ కాదు. సో ఇటువంటి మాటలు వాడితే క్లారిటీ ఉండదు. మనం అనుకున్న మీనింగ్ ఒకటైతే మనం వినే వాళ్ళకి చదివే వాళ్ళకి వేరే అర్థాలు స్ఫురించే అవకాశం ఉన్నది అంటూ ఆయన అంత పరిశీలనగా ఈ విషయాలను చెప్పారు. ఆ తర్వాత ఈ మరి ఈ విషయ ఒక ఎవరైనా గనక ఈ దానాన్ని ఆ బ్రాహ్మణుడి భార్య యొక్క భర్త చేతిలో పెట్టండి అని ఎవరైనా మాట వాడితే ఎలా ఉంటుంది? దానం ఇస్తూ అక్కడ బ్రాహ్మణుడు ఉన్నాడు, ఆ బ్రాహ్మణుడికి ఇవ్వండి అంటే ఎలా ఉంటుంది? ఈ బ్రాహ్మణుడి భార్య యొక్క భర్తకి ఇవ్వండి అంటే ఎలా ఉంటుంది? సో అలా ఉన్నది ఈ మాటల వాడకం అని చెప్పేసి అంటున్నారు. అంటే ఈ బ్రాహ్మణుడి భార్యకు ఇంకొక భర్త ఉన్నాడేమో అని కూడా అనిపించవచ్చు. అంటే డైరెక్ట్గా లేకుండా ఇంత ఇండైరెక్ట్గా మాటలు వాడినప్పుడు ఈ బ్రాహ్మణుడి భార్యకు భర్త అంటే ఈ భర్త ఆవిడ ఈ బ్రాహ్మణుడి భార్యకు భర్త అంటే ఈ బ్రాహ్మణుడు ఇక్కడ ఉన్నప్పుడు ఆయనను బ్రాహ్మణుడికి ఇవ్వకుండా బ్రాహ్మణుడి భార్య యొక్క భర్త అంటే ఇంకెవరన్నా ఉన్నారేమో అనే మీనింగ్ కూడా రావచ్చు కదా. సో డైరెక్ట్గా లేదు, ఇలా ఇండైరెక్ట్గా మాట్లాడినప్పుడు ఇంకా వేరే వాళ్ళు ఎవరో అన్నట్లు కూడా రావచ్చు అర్థం అని చెప్పి ఆయన అంటున్నారు. అలాగే విభావతి అనే మాట మరి పూర్తిగా వాడవలసిన మాట. మరి దాన్ని అద్భుత గుణ అని మళ్ళీ ముందు దానికి పెట్టారు. విభావతి అంటే చాలు, అదే పూర్తిగా విషయాన్ని చెప్తుంది అర్థం. మళ్ళీ దానికి ముందు అద్భుత గుణ అనే మాట పెట్టడం అనవసరం అంటున్నారు అనమాట. మళ్ళీ సేమ్ పదాన్ని 2 సార్లు చెప్పినట్లుగా ఒకే పదాన్ని అనిపిస్తుంది అంటూ తర్వాత మరి ఒక 3 లైన్లోనేమో ఈ రకంగా ఉన్నది, ఒక లైన్లోనేమో అటువంటిది లేదు. ఇది కూడా మరి కొంత లోపాలంటూ ఆయన ఈ లోపాలన్నీ చెప్పి తర్వాత 5 ఉత్తమ లక్షణాలు, ఉత్తమ విషయాల అలంకరణతో ఈ శ్లోకం వెళ్ళిపోతుంది అంటూ ఇప్పుడు దాంట్లో ఉన్న మంచి లక్షణాలని కూడా చెప్పడం జరిగిందనమాట. అయితే ఈ 5 లోపాల వల్ల దీనిలో ఉన్న ఆ గొప్ప గొప్ప విషయాలు, ఆ లక్షణాలు కూడా మనం చూడలేకపోతున్నాం ఈ లోపాల వల్ల అని ఆయన అన్నారు. తర్వాత మరి ఈ 10 విషయాలు కూడా ఈ శ్లోకంలో ఉన్నాయి. ఏది కానీ ఈ ఒక్క లోపంతో మొత్తం కూడా శ్లోకం అంతా కూడా మరి దాని యొక్క పరిపూర్ణతను కోల్పోవడం జరిగింది అని చెప్పి ఆయన అంటూ, ఒకవేళ ఎవరైనా ఎన్నో నగలు ధరించినా కూడా ఎక్కడైనా ఆ శరీరం మీద ఏదైనా చిన్న మచ్చ ఉంటే మరి ఆ లోపం కనిపిస్తూనే ఉంటుంది కదా అని చెప్తూ, మరి ఎన్ని నగలు వేసుకున్నా కూడా ఈ ఒక్క మచ్చ ఏదైనా ఉంది అంటే ఎలా మనకి ఆ మచ్చ కనిపిస్తూ ఉంటుందో ఎన్ని నగలు ధరించినా, అలాగే మరి ఎన్ని మంచి లక్షణాలు ఈ శ్లోకానికి ఉన్నా, ఎన్నో పొగడదగ్గ విషయాలు ఇందులో ఉన్నాయి. కానీ ఈ లోపం వల్ల మరి దాని యొక్క ఆ లక్షణాలు కూడా మనం కనిపించకుండా పోతాయి అని చెప్పి ఆయన అనడం జరిగింది. సో ఇక్కడ మరి ఇంకొక ఈ పాండిత్యాన్ని గురించి, ఆయన కవిత్వం గురించి ఇంకొక 2 విషయాలు ఏమంటున్నారంటే, 2 శబ్దము, ఆ తర్వాత 3 అర్థాలు. అంటే 2 ఆభరణాలు ఏమిటి అంటే కవిత్వానికి ఈ ఏదైనా శబ్దంతో కూడుకున్నవి 2 ఆభరణాలైతే మరి అర్థమేమో 3 ఆభరణాల కింద లెక్క. అయితే మరి ఇక్కడ ఈ శబ్దం ఉన్న వాక్యాలు 3 ఉన్నాయి. అందులో శ్రీ లక్ష్మి అనేది 2 కూడా మళ్ళీ రిడెండెన్సీ అంటే వచ్చింది, మళ్ళీ రిపిటిషన్ లాగా ఉన్నది
అని చెప్పి చెప్తున్నారు. సో శబ్దంలో కొన్ని విషయాలు ఉంటాయి, మరి అర్థంలో కొన్ని విషయాలు ఉంటాయి. ఇక్కడ శబ్దం విషయంలో ఈ శ్రీ లక్ష్మి అనేది 2 పదాలు కూడా మళ్ళీ రిపిటిషన్ లాగా ఉన్నాయి అని చెప్తూ, మొదటి లైన్లోనేమో తా 5 సార్లు వచ్చింది, మూడవ లైన్లో రా 5 సార్లు వచ్చింది అని చెప్పారు. అలాగే 4వ లైన్లో భా 4 సార్లు వచ్చింది. ఇలా రావడం వల్ల వినడానికి చాలా అందంగా ఉంది అంటూ అందులో ఉన్న గొప్పతనాన్ని, అందులో ఉన్న శ్లాఘించదగ్గ విషయాలను ఆయన చెప్పకూడదగ్గ విషయాలు కూడా చెప్పుకొచ్చారు. లక్ష్మీ శ్రీ అనేది 2 మరి ఒకే అర్థం అయితే, కాబట్టి అవి మళ్ళీ మళ్ళీ అలా 2 పదాలు వాడటం వల్ల ఉపయోగం లేదు అంటూ మళ్ళీ ఒక మాట అంటూ, అంటే లక్ష్మీదేవిని మరి అదృష్ట దేవతగా మనం శ్రీ అని చెప్తూ అలా చెప్పడం మళ్ళీ ఒక గొప్ప విషయం అని దానిని శ్లాఘించడం జరిగింది. అలా లక్ష్మీర్ ఇవ అంటే లక్ష్మి వలే అన్న మాటను మరి చెప్పడం, దాన్ని ఉపమానం అంటాం కదా, ఎగ్జాంపుల్ అని. లక్ష్మి వలే అన్నాం అనుకోండి అంటే లక్ష్మిలాగా అంటే అదొక ఉదాహరణగా. కాబట్టి అది విరోధ భాష అనేది అలా చెప్పకుండా మనం ఈ మాటను వాడాము అంటే మళ్ళీ రిపీట్ చేసినట్లుగా ఉంటుంది అని చెప్తూ, ఇలా ఆయన రకరకాలుగా దానిని డైసెక్ట్ చేసి ఆ పద్యాన్ని, దానిలో ఉన్న గొప్పతనం ఇంత వివరంగా చెప్పడం జరిగిందనమాట. సరే, అందరికీ మరి గంగానదిలో తామర పూలు ఉన్నాయని అందరికీ తెలుసు. అలాంటిది అప్పుడు గంగానది ఒక తామర పువ్వు నుంచి జన్మ తీసుకుంది అనడం కూడా కొంచెం దాన్ని వాగ్వివాదమే అవుతుంది, వివాదాస్పదంగా ఉంటుంది అంటున్నారనమాట. గంగానదిలో తామర పూలు ఉన్నాయి, అలాంటి మళ్ళీ తామర పువ్వు నుంచి ఈవిడ జన్మని పొందింది అనడం కొంచెం వివాదాస్పదం అంటున్నారు. అలాగే గంగానది మరి భగవంతుడి పాదాల దగ్గర ఉద్భవించింది. ఇది మరి నీరు అలా మరి గంగానది తామర పుష్పం నుంచి నీరు వచ్చిందనేది కొంచెం వివాదాస్పదమైన భగవంతుడి విషయంలో ఇది గొప్ప అద్భుతమే అని చెప్పి చెప్తున్నారు. అలాగే ఇలా గంగానది ఉద్భవం విషయంలో ఇక ఏది భగవంతుడి పాదాల నుంచి ఉద్భవించింది అనే విషయం మీద ఎక్కడా కూడా వివాదం అనేదే లేదు. అక్కడ వివాదం కలిగించే విషయం ఏమీ లేదు అని చెప్పి మళ్ళీ చెప్తూ, కాబట్టి అందరికీ తెలుసు మరి ఈ తామర పుష్పాలు నీటిలో పెరుగుతాయని, కానీ నీరెప్పుడు కూడా తామర పుష్పంలో పెరగదు అని చెప్తున్నారు. ఇలాంటి కొన్ని వివాదాస్పదమైన విషయాలు ఉన్నాయి. కానీ భగవంతుడు మరి ఆయన పాదాల దగ్గర నుంచి ఉద్భవించిందంటే వివాదం లేదు. ఎందుకంటే దేవాది దేవుడు ఆయన సృష్టికే మూలం కాబట్టి అది వివాదం కాదు. కానీ తామర పూలోనో నీరు ఉద్భవించిందనే మాట కరెక్ట్ కాదు, ఆయన పాదాల నుంచి ఉద్భవించింది అన్నది కరెక్ట్ అంటూ, అలా గంగామాత యొక్క వైభవం ఆయన యొక్క పాదాల నుంచి ఉద్భవించి పెరిగింది. అది అటువంటి వర్ణన మళ్ళీ ఇంకొక ఆభరణంగా ఉన్నది, అది అనుమాన అని దానిని అంటారు అని చెప్పి మళ్ళీ వివరించారు. సో ఇలా నేను ఇప్పుడు నీకు 5 లోపాలు 5 గొప్ప విషయాలు ఇవన్నీ కూడా వివరించాను. వీటన్నిటినీ మరి మనం పరిశీలించాము అంటే మరి ఎన్నో లోపాలు కొన్ని కనిపిస్తాయి అని ఆయన చెప్పడం జరిగింది. నువ్వు ఒక కవికి ఉండాల్సినటువంటి ఆలోచన, ఊహాశక్తి అవన్నీ కూడా మరి దేవతల అనుగ్రహంతో నీకు వచ్చాయి. కానీ మరి అంతగా నీ కవిత్వాన్ని ఈ రకంగా పరిశీలన చేసి
విమర్శించిన వాళ్ళు కూడా మరి లేరు. అది జరగలేదు. నీకు నిజమే చాలా గొప్ప కవితా శక్తి ఉన్నది, పాండిత్యం ఉన్నది దేవతల అనుగ్రహంతో. కానీ నీ యొక్క పాండిత్యంలో, నీ యొక్క కవిత్వంలో ఉన్నటువంటి లోపాలను ఎవరు కూడా నిజంగా చూసి విమర్శించి, విమర్శగా దానిని చూసి ఇంతవరకు చేయడం జరగలేదు. సో ఈ పాండిత్యం అనేది చాలా శుద్ధమైనది, అది ఎంతో పవిత్రమైనది అని చెప్తూ ఆయన ఈ మాటలు అన్నప్పుడు ఇక ఆయన ఆశ్చర్యపోయాడు. ఇంత ఇదిగా, ఇంత కూలంకుషంగా, ఇంత సునిశితంగా పరిశీలించాడు ఈ దీనిని అని చెప్పి ఆయన ఆశ్చర్యపోయి ఆయనకి నోట మాట రాకుండా అయిపోయాడు. ఏదో చెప్పాలని ప్రయత్నించాడు కానీ మాటలు కూడా ఆయనకి నోటి నుండి రాలేదు. అప్పుడు ఇంకా ఆయన ఆలోచన మొదలైంది ఆయన మనస్సులో. ఇతను ఈ చిన్న కురవాడు నాకే మాటలు రానియకుండా చేసేసాడు, కాబట్టి సరస్వతి మాతకు నా మీద ఏదో కోపం వచ్చి ఉంటుంది. ఇంత గొప్ప కవిని మరి నిమిషంలో 5 నిమిషాల్లో 100 పద్యాలు రాశాడు, కానీ అలాంటి నాకు ఇప్పుడు నోటి నుండి మాట కూడా రావడం లేదు. సో సరస్వతి మాత నా మీద ఏదో కోపగించింది. మరి ఈ పిల్లవాడిచ్చిన అద్భుతమైనటువంటి వివరణ మామూలు మానవుడికి సాధ్యపడదు. కాబట్టి సరస్వతి మాతే స్వయంగా ఈ పిల్లవాడి నోటి ద్వారా ఈ మాటలు నాకు చెప్పించింది అని ఆయన అనుకోవడం జరిగింది. ఆ తర్వాత ఆయన నిమాయి పండిత, నా మాటలు విను, నువ్వు చెప్పిందంతా విని నాకు చాలా అద్భుతంగా ఆశ్చర్యంగా ఉంది. మరి నువ్వు మామూలు వ్యాకరణ విద్యార్థివి కాదు, ఏదో నువ్వు ఈ మరి విద్యార్థివి కాదు, నువ్వు ఇవన్నీ కూడా ఇంత వివరంగా ఎలా వివరించగలిగావు, ఇంత సునిశితంగా పరిశీలించి ఈ లోపాలు, దీనిలో ఉన్న విలక్షణమైన విషయాలు ఎలా చెప్పగలిగావు అని ఆయన అడిగినప్పుడు ఈ పండితుడు మనస్సులో ఉన్న విషయాన్ని అర్థం చేసుకుని చైతన్య మహాప్రభు చిరునవ్వుతో నాకు ఏది గొప్ప ఏది చెడు అనేది నాకు అంతగా తెలియదు, నేను చెప్పిన విషయాలు మాత్రం సరస్వతి మాతే నాతో పలికించి ఉంటుంది, నాకేమీ తెలియదు అని చెప్పి ఆయన చిరునవ్వుతో చెప్పడం జరిగింది. నేనేదో మామూలు వాడిని, ఏది గొప్ప కవిత్వము, ఏది సరి అయిన కవిత్వం కాదు, ఈ లోపాలు ఇవన్నీ కూడా నాకేం తెలుసు, ఆ సరస్వతి మాతే నా నోటితో చెప్పించింది అని చెప్పడం జరిగింది. ఈ చైతన్య మహాప్రభు ఈ రకంగా చెప్పినప్పుడు ఇక పండితుడు దుఃఖంతో ఇలా సరస్వతి మాత ఒక చిన్న కురవాడితో నన్ను ఓడిపోయేటట్లు చేసిందని ఆయన కొంచెం బాధపడటం ప్రారంభించాడు. సో నేను ఇక సరస్వతి మాతకు ప్రార్థనలు చెయ్యాలి, ఎందుకు ఈ రకంగా నన్ను ఈ చిన్న కురవాడితో ఈ అవమానానికి గురి చేసింది మాత నన్ను, సరస్వతీదేవి అని ఆయన ఆవిడ్ని ప్రార్థించి ధ్యానించాలి అని అనుకున్నాడు. అప్పుడు సో సరస్వతీదేవి మరి నిజానికి ఆయన ఆ లోపంతో ఆ శ్లోకాన్ని వ్రాసే విధంగా చేసింది అంటున్నారనమాట. తరువాత మరి దాన్ని ఆయన యొక్క తెలివిని కూడా ఆవిడ ఆ టైంలో కప్పివేసింది అని చెప్పి చెప్తున్నారు. అంటే మరి భగవంతుడి యొక్క అంటే ఆయన గర్వాన్ని మరి అణచటానికి అన్నట్లుగా. సో ఆ రకంగా ఈ గొప్ప పండితుడు ఓడింపబడ్డాడు. అక్కడ కూర్చున్నటువంటి శిష్యులు ఉన్నారు కదా, చైతన్య మహాప్రభు ఆయన శిష్యులతో కూర్చుని ఉన్నప్పుడు కదా ఈయన గంగా నదికి రావడం జరిగింది. సో అక్కడ వాళ్ళందరూ కూడా కొద్దిగా నవ్వడం జరిగింది. సో చైతన్య మహాప్రభు వాళ్ళందరినీ కూడా అలా చేయకూడదు అని చెప్పి ఈ పండితుడిని ఉద్దేశించి, మరి నువ్వెంతో గొప్ప పండితుడివి, మరి అంత గొప్ప కవిత్వం నీకు నోటి నుండి అలా అంత
తేలికగా నీకు ఎలా వచ్చింది అని చెప్పి ఆయన అడిగారు. ఎలా ఉందంటే నీ పాండిత్యం ఈ గంగా నది గనక ఎలా ప్రవహిస్తూ పోతుందో అలా పాండిత్యం నీ నోటి నుంచి అంత తేలికగా ప్రవహించినట్లుగా వచ్చేసింది. నీ వంటి వాడిని నేను ప్రపంచంలో నీకు సాటి అయిన వాడిని ఎవరిని నేను చూడలేదు ఇంతవరకు అని చైతన్య మహాప్రభు అన్నారు. అని ఇవన్నీ కూడా గొప్ప గొప్ప కవులు భవభూతి, జయదేవుడు, కాళిదాసు వీళ్ళంతా కూడా ఎన్నో కొన్ని ఫాల్ట్స్ ఉన్నాయి వాళ్ళ కవిత్వంలో కూడా. అలాంటి కొన్ని పొరపాట్లున్నా అవన్నీ మనం లెక్క చేయకూడదు. ఎందుకు అంటే వాళ్ళ యొక్క గొప్ప పాండిత్యాన్ని మనం చూడాలి. ఎందుకంటే వాళ్ళు చిన్న చిన్న లోపాలు కొన్ని ఉన్నాయి వాళ్ళ కవిత్వాల్లో కూడా. కానీ మనం చూడవలసింది ఏమిటి అంటే వాళ్ళ యొక్క గొప్ప కవితా పాండిత్యాన్ని మనం చూడాలి. నేను నీ శిష్యుని అవడానికి కూడా తగిన వాడిని కాదు. కాబట్టి నేనేదో చెప్పిన విషయాల్ని నువ్వు ఎంతో సీరియస్గా తీసుకోవద్దు. ఏదో చెప్పాను, ఏదో చిన్నవాడిని, నాకేం తెలుసు. కాబట్టి నువ్వు వెంటనే ఇంటికి వెళ్ళి రేపు మళ్ళీ కలుసుకుంటామేమో. మరి మళ్ళీ నీ నోటి నుండి వచ్చే శాస్త్రాలు విషయాలు మళ్ళీ వినగలుగుతాను. సో ప్రస్తుతం మరి వెళ్దాము అని చెప్పి ఆ రకంగా ఆయన బాధపడకుండా మళ్ళీ ఆయనను ఉపశమనం పొందే మాటలు పలకడం చేశారు. ఆ రకంగా ఈ కాశ్మీరీ పండితుడు చైతన్య మహాప్రభు ఇద్దరు కూడా ఇంటికి వెళ్ళిపోదాం ప్రస్తుతానికి ఈ రోజుకి, మళ్ళీ రేపు వస్తే మీ నోటి నుండి ఎన్నో గొప్ప విషయాలు వినే అవకాశం ఉంటుంది మాకు అంటూ ఆ రకంగా ఆ పండితుణ్ణి పొగడడం ఆయన మనసుకు ఉపశమనాన్ని కలిగించడం చేశారు. సో ఈ రకంగా ఇద్దరు కూడా ఇంటికి వెళ్ళిపోయారు. ఆ రాత్రి మరి ఈ కవి సరస్వతి దేవిని ఆయన పూజించడం జరిగింది. అయితే ఆయన కలలో ఈ సరస్వతి మాత కనిపించి మరి చైతన్య మహాప్రభు యొక్క విషయం చెప్పడం జరిగింది. ఎవరు అనుకుంటున్నావు, స్వయంగా దేవాది దేవుడు అని ఆవిడ ఈయన కల్లో కనిపించి చెప్పింది. సో మర్నాడు ఉదయం ఈ కవి చైతన్య మహాప్రభువుకు వచ్చి ఆయన పాదాల దగ్గర శరణు వేయటం, ఆ తర్వాత చైతన్య మహాప్రభు ఆయన్ని అనుగ్రహించి ఆయనకు ఈ భౌతిక ప్రపంచపు రాగద్వేషాలు, భౌతిక ప్రపంచపు మీద ఉన్న ఈ రాగద్వేషాలన్నిటినీ కూడా ఆయన జయించి అధిగమించేటట్లుగా ఆయన్ని అనుగ్రహించారు. సో అప్పుడు ఆయన మరి చాలా అదృష్టవంతుడు కాబట్టి మరి ఆయన జీవితం అంతా కూడా ఎంతో పాండిత్యం నేర్చుకుని కవిత్వం రాస్తూ చివరికి మరి భగవంతుడి యొక్క అనుగ్రహాన్ని కూడా పొందగలిగాడు. ఆయనకు శరణాగతుడు అయ్యాడు, ఆయన అనుగ్రహాన్ని కూడా పొందగలిగాడు. కాబట్టి ఆయన తప్పకుండా ఎంతో అదృష్టవంతుడు. అలాగే అని చెప్తూ బృందావన్ దాస్ ఠాకూర్ ఈ విషయాలన్నీ చాలా వివరంగా తన యొక్క చైతన్య భాగవతంలో రాయడం జరిగింది. సో నేను ఇవన్నీ కూడా కొన్ని క్లుప్తంగానే చెప్పాను, అంటే ఇంకా వివరంగా ఆ పుస్తకంలో ఉన్నాయి. ఈ అమృత గుళికల్ లాంటి ఈ భగవంతుడి యొక్క లీలలు ఎవరినైనా కూడా విన్నారు అంటే ప్రతి వాళ్లకు తృప్తిని, ఆనందాన్ని కలిగిస్తాయి. సో రూప గోస్వామి, రఘునాథ గోస్వామి పాదపద్మాలకు నమస్కరిస్తూ ఎప్పుడు కూడా వాళ్ళ యొక్క దయకు పాత్రుడను కావాలని కోరుకుంటూ కృష్ణదాస కవిరాజునైన నేను వాళ్ళ అడుగుజాడల్లో నడుస్తాను, ప్రార్థిస్తున్నాను, వాళ్ళని నడవాలని ప్రార్థిస్తున్నాను అంటూ ఈ అధ్యాయాన్ని కృష్ణదాస కవిరాజు గారు కంప్లీట్ చేశారు. సో ఇది ఆయన యవ్వనంలో, అంటే స్లోగా ఆయన బోధించే స్థితికి వెళ్ళడాన్ని చూస్తున్నాం అన్నమాట. సో రేపు 17వ అధ్యాయం, రేపు సాటర్డే కాబట్టి ఐ థింక్ రేపు క్లాస్ మాతాజీ రేపు క్లాస్ ఉంటుందా? యాక్చువల్లీ రేపు 6 o'clockకి ప్రోగ్రామ్స్ కొన్ని ఉన్నాయి, కామన్ ప్రోగ్రామ్స్. సో మనం క్లాస్ పెట్టుకోవాలి అంటే 5 o'clock పెట్టుకోవచ్చు. కొంచెం టైం మాతాజీ. హరే కృష్ణ. ఏమిటి మాతాజీ? హరే కృష్ణ. ఒక్క 5 నిమిషం, o'clock ఉందా, 5:30 ఉందా? ఒక్క నిమిషం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో
వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.